바다에 누워 컨셉 이카운트 포워댄스 임프로버 섹션 1 싱코패티드 위브와 턴 동작으로 이루어져 있습니다. 섹션 2 싱코패티드 위브 사이드 비하인드 사이드 크로스 사이드 한 동작 4분의 1탄 2분의 1탄 2분의 1탄 갑니다. 왼쪽으로 왼발 포워드 안에서 4분의 1탄 2분의 1탄 오른발 4분의 1탄 2분의 1탄 셔틀 타임 타임 가겠습니다. 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 섹션 2는 오른발 포워드 만고 빼 왼발 랩 코스터 오른발 가브네일 턴 피보 오른발 코 셔플로 이루어져 있습니다. 포워드 만고 빼 왼발 코스터 4분의 1탄 2분의 1탄 2분의 1탄 2분의 1탄 오른발 코 셔플로 이루어져 타임 가겠습니다. 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 힌지 2분의 1탄 셔플 포워드 세즈 박스 턴로 이루어져 있습니다. 왼발 랩 놓으시면서 힘직한 4분의 1탄 오른발 앞으로 놓으면서 4분의 1탄 왼발 코워드 셔플로 이루어져 오른발 세즈 박스 4분의 1탄 오른쪽으로 갑니다. 코스 코스 백 사이드 고워드 카운트 하겠습니다. 1, 2, 3, 4, 5, 6, 7, 8 섹션 4는 킥 앤 포인트 2번의 마킹티로 이루어져 있습니다. 오른발 킥 차고 놓고 왼발 포인트 왼발 킥 차고 놓고 왼발 포인트 랩艦 고름발 코드 랩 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 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8